아니야? 빨리 다운로드. 오, 진짜 예뻐. 실시간 해야지. 안녕하세요. 폰트 바꿔서 기분 좋은 혜시입니다. 콩콩채요. 그럼 문제를 내보시던가요. 대충 진짜. 1번이요. 6월 31일에요. 기억이. 둘리채랑 동글채랑 부리부리 짱구채요. 네, 모두 받아들이죠. 이제 소통이요. 듣기신인가봐. 다 맞췄어. 소통 중. 그니까요. 정말 사빈장. 여러분, 그니까요. 정말 이상한 사람이네. 정말. 저 이제 자야 돼서 끌게요. 안녕. 안녕하세요. 폰트를 사서 그럼 문제는 여러분, 저는 자러 가지 않을게요. 대충 나 뭐래? 나 찐신인가봐. 제 소리 자꾸 틀려.